సో లేట్ అయింది వీడియో చేయడం. ఎందుకంటే వందే భారత్ గురించి ఫోటోలు తీయడం ఇలా చేశాను, కానీ వందే భారత్ గురించి నేను వీడియో చేయలేదు. ఎందుకంటే అన్ని అద్భుతమైన కోట్ల బడ్జెట్ సినిమాల గురించి ఎంతో అద్భుతంగా చేశాను. సో ఐఎమ్ వాచింగ్ దిస్ వెరీ ఇంట్రెస్టింగ్ వందే భారత్, చాలా హ్యాపీగా ఉంది. సో ఈరోజు వాచ్ చేస్తున్నందుకు వందే భారత్కి నేను గుడ్ మార్నింగ్ చెప్తున్నాను. సో చాలా లేట్ అయిపోయింది. సో వందే భారత్ ఎక్కిన తర్వాత కొన్ని సిస్టమాటిక్స్ అయితే చాలా జాగ్రత్తగా పాటించారు. సో ఇందులో వాటర్ బాటిల్ కూడా ప్రొవైడ్ చేస్తారు. ఇప్పుడు వాటర్ బాటిల్ ఇస్తున్నారు. సో గైస్, ఎందుకంటే మనకి అర్జెంట్ స్పీడ్ ఎంత అవసరమైందో, సో మన సమస్య అంతే స్పీడ్ ఉంటుంది. సో సమస్యని క్యాచ్ చేయడానికి వందే భారత్. సో ఇప్పుడే వాటర్ బాటిల్ ఇచ్చారు. ఇట్లా ఏమున్నాయి అనేది చేయాలి. సో మరి నెక్స్ట్ వీడియో బొంబాయి ఫ్లైట్ జర్నీ ఉంటుంది, ఇండిగో. సో ఈ వీడియోతో ఇది మాత్రం మీకు కొంచెం టచ్ చేస్తా చూపిస్తాను. ఎందుకంటే సో మై ఎంజాయ్ఫుల్గా నా ఎంజాయ్ కోసం మీరు మా ఫ్రెండ్స్ ఎటువంటి ఇంట్రెస్టింగ్ చేస్తారు. సో వీడియో చూసే ముందు లైక్ చేయండి, షేర్ చేయండి, కామెంట్ రూపంలో వైబ్రేట్ చేయండి. సో తప్పకుండా సబ్స్క్రైబ్ అయితే చేయండి. పక్కన్న బెల్ ఐకాన్ చేస్తే కంటిన్యూగా మన అప్డేట్స్ అందరూ మీ అందరికీ మూవ్ అవుతుంది. కాబట్టి సో మీ అంత బ్యాక్గ్రౌండ్ సపోర్ట్ ఇచ్చేసి వీడియో అయితే మన ఛానల్ సబ్స్క్రైబ్ చేయండి తప్పకుండా. సో ఎక్కిన తర్వాత అయితే ఎంజాయ్గా ఒక వాటర్ ప్రొవైడ్ చేశారు. అన్ని బుక్ చేసుకోవచ్చు. ఓన్లీ గూగుల్లో అమౌంట్ ఉంటే సరిపోద్ది. మీ క్యాష్ కూడా మీ చేతిలోనే ఉండాలి అన్న అవసరం అయితే కాదు. సో ప్రతి ఒక్కరు కూడా సిస్టమేటిక్ మనం ఎలా ఉంటుందో, ముందర గతంలో నార్మల్ ట్రైన్స్ ఎలా ఉంటుందో దీంట్లో అంటే కొంచెం అధికంగా స్పీడ్ మనం క్యాచ్ చేస్తున్నాం కదా. సో ఆ క్యాచ్ని జస్ట్ ఆ క్యాచ్కి మీకు టచ్ అవుతుంది అంతే. వందే భారత్ అనేది గొప్ప విషయం. ఎందుకంటే ఇంకా ఇప్పుడు ఉన్నటువంటి రాబోయే కంట్రీస్లో అద్భుతమైన మనకంటే ముందున్న కంట్రీస్ని మనము ఎంత స్పీడ్లో ఉన్నామో ఇవాళ ప్రపంచ స్థాయిలో ఇండియా 4వ స్థానంలోకి వచ్చింది. సో ఎందుకంటే ఈ వీడియోలో చాలామంది వీడియో చేశారు వందే భారత్లో. సో నేను స్పెషల్ ఏంటంటే చాలా లేట్ అయిపోయింది. ఎందుకంటే గత కొన్ని మూవీస్లో యాక్ట్ చేస్తున్నాను. తర్వాత కొన్ని విభాగాల్లో ఈ ట్రైన్లో నడవడానికి కూడా నాకు సందర్భం రాలేదు. ఎందుకంటే ఈ అవసరం అనేది ఎంత అవసరం అనేది అవసరం కాదు. సో ఈరోజు జబర్దస్త్ టీమ్ అంతా నెల్లూరులో నైట్ హల్చల్ చేయబోతున్నాం. సో గైస్, ప్రతి ఒక్కరు కూడా వచ్చేయండి. సో మీ హ్యాపీనెస్, మీ మూమెంట్స్ అనేవి కూడా వందే భారత్లో షేర్ చేసుకోండి. సో గైస్, ఈరోజు వందే భారత్లో కూడా చాలామంది ఫ్రెండ్స్ కలిశారు. నేనైతే చాలా హ్యాపీగా ఎంజాయ్ ఫీలింగ్ చూస్తున్నాను. సో మీ అందరూ కూడా సమస్య ఎంత స్పీడ్ ఉంటుంది అనేది తెలుసు కదా, ఎంత అర్జెంట్ అవసరాన్ని మాత్రం వందే భారత్. కానీ ఇండియా భారత్ అనే పేరుని ట్రైన్స్ పెట్టడం నాకు చాలా హ్యాపీగా ఫీల్ అవుతుంది. ఎందుకంటే భారతీయ పౌరుడు ప్రతి ఒక్కరు గర్వించేటువంటి అద్భుతాలు ఎన్నో ఉన్నాయి. సో లేటెస్ట్గా చంద్రయాన్ 3, సో ఇంకా లేటెస్ట్గా చంద్రయాన్ 3. సో ఇవన్నీ కూడా మనం చూసినట్టు. సో ఇస్రోలో కూడా ఎంతోమంది మన స్నేహితులు ఉన్నారు. సో ఇస్రోలో మన స్నేహితులందరూ కూడా, మన ఫ్యాన్స్ అందరూ కూడా అద్భుతంగా నేను చేస్తున్నాను. సో లేటెస్ట్గా ఒక మూవీలో యాక్ట్ చేస్తూ టైం సరిపోలేదు. సో ఎప్పుడో నేను చిన్న నా అభిమానాన్ని దీంతో షేర్ చేసుకోవాలనుకుంటున్నాను, కానీ అది సమయం రాలేదు. సో వందే భారత్తో ఇవాళ సమయం వచ్చింది అర్జెంటుగా. సిట్టింగ్స్ కానీ ఇక్కడ వాటర్ బాటిల్స్ ఇవ్వడం కానీ మనం కూర్చొని చాలా మెల్లగా బుక్ చేసుకోండి. బుకింగ్ అయితే చేసుకొని ప్రతి ఒక్కరు కూడా మీ సంతోషాన్ని వందే భారత్లో ఎంజాయ్ చేస్తారని కోరుకుంటున్నాను. ఇట్లు మీ ట్విట్ల ద్వారా. థ్యాంక్ యూ గైస్. మరో వీడియో పెట్టి చేస్తాను. ఇంకా వీడియోలో నెల్లూరు వెళ్ళే లోపల మీకు అద్భుతాలు అయితే కొన్ని విషయాలు చూపిస్తాను. ఎందుకంటే మనకి ఇక్కడనే కిచెన్ ఉంటుంది, ఇక్కడనే వాటర్ బాటిల్స్, దీంట్లోనే నార్మల్స్ బుక్ చేసే రిజర్వేషన్స్ ఇది కొంచెం ఏసీ ఎక్కువ ఉంటుంది, కంఫర్టబుల్ ఉంటుంది. ఇంకా మన బాడీ కూడా అటు ఇటు షేక్ అవడం కానీ ఇవన్నీ లేవు. నేను ఇప్పుడు స్టార్ట్ అయ్యి 15 మినిట్స్ అవుతుంది. ఒక 20 మినిట్స్ దగ్గర క్యాచ్ చేశాను. ఈ 20 మినిట్స్లో బండి ఏంటంటే మూమెంట్, స్వింగ్ యాక్షన్స్ ఇవన్నీ కూడా ఆధారపడం కానీ ఇవన్నీ లేవు. సో దీని ప్రత్యేకత అనుకుంటా బహుశా. వందే భారత్ ఇది తిరుపతి దాకా జర్నీ చేస్తున్నాం. ఎవ్రీడే ఉంటుంది కాబట్టి మీరు ఎవరైనా ఎక్కడిన వాళ్ళు ఉంటే ఎక్కచ్చు. వందే భారత్లో మేము ఎంజాయ్ చేయాలని
ఏ ఇబ్బంది అయితే లేదు, చాలా హ్యాపీగా జర్నీ ఉంది, చాలా హై స్పీడ్తో కూడా చేస్తుంది కాబట్టి థ్యాంక్ యూ గైస్. ఇట్లా మీరు పెట్టుకుంటారు ప్రతి ఒక్కరు వీడియో చూసేటప్పుడు సబ్స్క్రైబ్ చేయండి. సో పక్కన బెల్ ఐకాన్ క్లిక్ చేస్తే మన అప్డేట్ నోటిఫికేషన్స్ అన్నీ కూడా మీ అందరికి వస్తాయి. సో మీ అందరూ ఫేస్బుక్లో ఇన్స్టాగ్రామ్లో పిల్లల ద్వారా వీడియోలు చేయట్లేదు అని మెసేజ్ పెడుతున్నారు కొన్నిసార్లు, వీడియోలు చేయట్లేదు అని. సో అప్పుడప్పుడు నేను వీడియోలు చేయడానికి సంకోచిస్తాను, కానీ కొన్ని మూవీస్లో యాక్ట్ చేస్తూ వీడియోలు చేయలేకపోతున్నాను. సో బహుశా నేను కూడా యూట్యూబర్గా పెద్ద పెద్ద కంట్రీస్ అన్నీ కూడా తిరగగలను, మాట్లాడగలను, అన్ని గురించి కూడా మీకు క్లుప్తంగా తెలుగు ప్రజలకు చాలా మంచి నేనే మిస్ అయిపోతున్నాను. ఎందుకంటే వాటన్నిటి కూడా క్లుప్తంగా వివరించగలను, చెప్పగలను, మాట వాత్సల్యం కూడా ఉంది. ఎందుకంటే తెలుగులో తెలుగులో నెటివ్ విధంగా ఒక పదానికి చాలా అర్థాలు ఉంటాయి. సో మా గురువు గారులు, మా టీచర్లు ఎంతోమంది మనం చెప్పేటప్పుడు కూడా నేను గ్రంథాలయంకి వెళ్ళి కొన్ని పుస్తకాలు వాచేసేటప్పుడు ఆ గ్రంథాలయంలో ఒక పదానికి తాత్పర్యాలు, అర్థాలు చాలా ఉంటాయి కదా, వాటన్నిటి మీద నాకు ఎక్కువ ఇంట్రెస్టింగ్ ఉంటుంది. తర్వాత గేయ రచనలు కూడా అన్నమయ్య కీర్తనలు వీటన్నిటి కూడా నేను ఎవ్రీథింగ్ పొద్దున సుప్రభాతాలు ఎన్ని ఇలా వింటుంటా. ఎందుకంటే ఏదో ఇష్టం ఉంది అని చెప్పడం లేదు, ఐఎమ్ మై రియల్ షూర్ నేను చెప్పిన చాలా వాస్తవాలు. వాటన్నిటి కూడా నేను డైలీ ఎవ్రీథింగ్ వాచ్ చేస్తుంటాను. వాచ్ చేసి ఎన్ని వాటి గురించి ఏంటనేది ఆ నానార్థాల గురించి వింటాను. ఒక పదానికి విన్నటువంటి అర్థాలు ఉంటాయి నేను తెలుసుకోవడంలో. సో చాలా గొప్ప విషయం, దాంట్లో చాలా ఆనందం కూడా ఉంటుంది. సో ఎంతో గేయ రచనలకి, పురాతన కాలం అన్నింటిలో కూడా వాళ్ళలో కలుపుతున్నాను. వందే భారత్ గురించి, ట్రైన్ గురించి ఎవరు సాంగ్ రాయలేదు. నేను త్వరలో వందే భారత్ గురించి స్పెషల్గా ఒక సాంగ్ క్రియేట్ చేస్తాను, సాంగ్ రాయాలి త్వరలో. మొన్నే హర్ష సాయి యూట్యూబ్లో ఆయన సాంగ్ రాశాను. ఆయన ప్రజెంట్ హర్ష సాయి గారి సినిమాలో యాక్ట్ చేస్తున్నాను. నేను వీడియో ఆల్రెడీ ఇంటర్వ్యూలో కూడా చెప్పాను. కొన్ని మూవీస్ అయితే పెద్ద మూవీస్లో యాక్ట్ చేస్తున్నాను, కానీ సో అవి రివీల్ చేయకూడదు గాయస్. ఈ వీడియో మీ అందరూ కూడా కొన్ని అయితే మీకు అంటే నేను అన్నది కవితల గురించి, కవుల గురించి నానార్థాల తాత్పర్యాల అర్థాలు ఎక్కువ పదానికి విన్న అర్థాలు ఉంటాయి కదా. సో ఈ ఇంట్రెస్టింగ్ వాడు మీకు అందరికీ నచ్చుతుందని కోరుకుంటున్నాను. సో వాటి మీద మక్కువ పెట్టండి. మీకు మీ దాంట్లో చాలా ఎంజాయ్మెంట్ ఉంటుంది, చాలా సంతోషాన్ని ఇస్తుంది. హార్డ్ వర్క్ ఎంత ఇంపార్టెంటో సంతోషం కూడా అంతే ఇంపార్టెంట్. సో ఎవ్వరు కూడా డోంట్ వేస్ట్ యువర్ టైం, చాలా స్పీడ్ని క్యాచ్ చేస్తుంది కాబట్టి థ్యాంక్ యూ గైస్. పోయే లోపల కొన్ని అప్డేట్స్ తీస్తాను.